ปัญหาชีวิตคู่มันก็มีหลากหลาย แตกต่างกันไป ปัญหาชีวิตคู่มันเป็นปัญหาโลกแตกเนาะ มันก็แตกต่าง หรือว่าคนสิเจอเรื่องราวแบบใด ชีวิตคู่ของแต่ละคน บางคนก็ราบรื่น บางคนก็อยู่กันอย่างมีความสุข แต่ว่ามันก็ต้องผ่านอุปสรรค ผ่านปัญหาคือกัน พี่น้อง คือจั่งกับคู่นี้ เพิ่นก็ลักษณะครอบครัวก็คือครอบครัวห่างกัน เนื่องจากว่าฐานะครอบครัวเฮาบ่ดี ก็แยกกันไปทำงาน แยกกันไปทำงาน ทำหน้าที่ เฮาก็ต้องหาเลี้ยงครอบครัว เมื่อครอบครัวเฮาลำบากเนาะ ทุกคนก็ต้องเป็นนั่นแหละ หลายๆ คนก็จะเป็น ผัวก็ไปทำงานต่างประเทศ ผัวนั่นไปประเทศอิหยังก่อนล่ะ ประเทศเกาหลี เพิ่นก็ไปทำงานเกาหลี เป็นหยังคือไปไกลแท้บ่ ไป ก็ด้วยว่าเงินมันดีเนาะ เงินมันดี ไผไปก็ได้ ไผไปก็ได้ ซ่าเพิ่น ซ่าดิบซ่าดี ว่าซั่นเถาะ ก็ลองเบิ่ง ก็ลองเบิ่ง ก็ไป ก่อนสิไปก็ได้กู้ได้ยืม จนได้เป็นหนี้เป็นสินนั่นล่ะ จั่งได้ไป ก่อนสิไป หลายๆ คนก็สิเป็นแบบนี้แม่นบ่ล่ะ เพื่อเฮาก็ไปเพื่ออนาคตที่ดีขึ้นเนาะ เพิ่นก็ไปทำงาน ไปปีแรกค่อนข้างที่จะดี ก็เรื่องการทำงานก็ดี ว่าซั่น ไปฮอดก็มีงานมีการทำ ก็ได้ส่งเงินมาให้ครอบครัวทางบ้าน ผัวไปเมียอยู่ บางคู่เพิ่นก็ไปนำกันอยู่ดอกเนาะ แต่ว่าบางคู่เพิ่นก็มีปัญหา มีแบบว่าเรื่องราว มีหยังที่เฮาต้องรับผิดชอบ เฮาก็ต้องอยู่แม่นบ่ แยกกันไป คือจั่งเมียน่ะก็สิแบบว่าอยู่ดูแลแม่ แม่เป็น คือว่าผู้ป่วยแบบติดเตียงว่าซั่นเถาะ ช่วยเหลือเจ้าของบ่ค่อยได้ ก็ต้องอยู่ดูแลเนาะ มีแต่แม่ พ่อบ่มีแล้วจั่งซี้เนาะ ผัวก็ไปทำงาน ไปทำงาน บัดผัวก็ไปก็ส่งเงินมาให้เมีย ส่งมา แต่มันเป็นหยังก็บ่ฮู้เนาะ ผัวไปทำงานไกลๆ เนี่ย มันก็สิมักบังเอิญ บังเอิญเมียก็สิมักมีชู้ มักมีชู้ มักนอกใจ แต่ก็บ่แม่นทุกคนดอกเด้อ ขออภัยสำหรับคนที่บ่เป็น อันนี้ก็เรื่องราวมาเล่าสู่กันฟัง ก็บ่ดราม่ากันดอกเนาะทุกคนเนาะ เมียก็ดูแลแม่ หน้าที่ของลาว ลาวก็เฮ็ดดีว่าซั่นเถาะ ผัวก็ไปทำงานส่งเงินมาให้ ก็หวังว่าพอได้เป็นเงินเก็บ มีเงินเก็บ มีเงินใช้หนี้ใช้สินที่เฮาเคยกู้เคยยืมมาลงทุน เฮ็ดฮั้วเฮ็ดสวนเฮ็ดหยังมันก็บ่ดีขึ้น เฮ็ดหยังก็ขาดทุน ผลผลิตบ่ดีจั่งซี้นะ ก็เป็นหนี้เป็นสินขึ้นมาแม่นบ่ล่ะ เพราะว่าฐานะเฮาบ่ดีเนาะ พอผัวไปทำงานส่งเงินมา โอ้ย ลาวก็ชีวิตดีขึ้น ลาวก็ไปใช้หนี้ใช้สิน ไปกู้ไปยืมมาปั๊ด ชีวิตครอบครัวเป็นอิสระว่าซั่นเถาะ จากหนี้จากสิน มีเงินเก็บเป็นก้อนพร้อม ผัวไปได้ปีหนึ่ง ปีที่สองย่างเข้า ปีที่สองย่างเข้า ผัวก็บ่ค่อยได้มาว่าซั่นเถาะ ได้มาค่ะ ได้ปีหนึ่งก็คือว่าก็ได้มาครั้งหนึ่งจั่งซี้นะ พอปีที่สองก็ไปอีกเนาะ ก็ต้องไปอีก เพราะว่ามันบ่ทันได้มีเงินเก็บเด้ ก็ไปแรกๆ ก็เลยเอามาใช้หนี้ใช้สินไป ก็ถือว่าหมดไปจั่งซี้นะ พอปีที่สองผัวก็ไปอีก ไปอีกก็ทำงานปกติของผัวเมีย ก็อยู่ไปอยู่ไปอยู่มา เป็นจั่งใดล่ะบาดนี้ มันห่างมันเหินกันเนาะ มันห่างมันเหิน ก็สิเกิดความเหงา จั่งใดล่ะ มีเกิดแบบจิตใจแบบว่า จิตใจแบบเริ่มบ่เที่ยงว่าซั่นเถาะ จิตใจเริ่มบ่เที่ยง ก็มีผู้ชายมาเว้ามาจีบมาพูดมาคุยเนาะ ทางเมียนี่ก็เริ่มมีใจเป็นอื่นแล้ว เริ่มมีใจเป็นอื่น ก็มีชู้นั่นล่ะ เว้าง่ายๆ ซะ ผัวก็ทำงานไป ทำไปส่งเงินมา เพราะว่าปีแรกก็ถือว่าปกติดีนะ เมียก็บ่มีอิหยังเปลี่ยนแปลง บ่มีอิหยังที่ว่านั่นนะ ลาวก็ไปทำงานปกติเนาะ แต่พอปีที่สองมา เมียกลับมีชู้ บาดนี้ผัวก็เริ่มฮู้ มันก็ฮอดเนาะ มันก็เรื่องราวมันก็เริ่มฮอดหูผัวเนาะ ก็ฮอดก็เพราะว่าชาวบ้านนั่นล่ะ ชาวบ้าน ครอบครัวของหมู่ โทรไปหาเพื่อนไปทำงานนำกันเนาะ ก็เว้าให้กันฟังว่าซั่นเถาะ เว้าให้กันฟังว่าเมียเพิ่นเป็นจั่งซั้นจั่งซี้แล้ว ดูแปลกไป เดี๋ยวนี้บ่อยู่บ้าน อยู่บ่ค่อยได้ดูแลแม่ ไปจักไปไส บางครั้งก็ไปแต่เช้าจนค่ำจนมืด ก็มีผู้ชายมาส่ง รถมาส่งจั่งซี้เนาะ จักไปจั่งใดมาจั่งใด พ่อแม่ก็ บ่ได้ดูแลจั่งซี้แหม พ่อแม่ก็บ่ได้ แม่เพิ่นก็อยู่ บ่ได้ค่อยอยู่นำ บ่ได้ค่อยอยู่คือแต่กี้แต่ก่อนว่าซั้นเถาะ ไปตามที่ว่าเจ้าของ ตามใจเจ้าของว่าซั้นเถาะ ก็ปล่อยให้แม่ผู้ป่วยติดเตียงอยู่บ้านจั่งซี้เนาะ ก็ฮอดหูผัว ผัวก็เริ่มบ่สบายใจ มันมีเรื่องแบบนี้เนาะ แต่ว่าผัวก็ในความสงสัย เพราะว่าเราก็บ่เห็นว่า มันก็บ่เห็นด้วยตาเจ้าของ บ่จับบ่ได้จั่งซี้ ผัวเกิดความบ่สบายใจเมื่อได้ยินชาวบ้านเว้า มันในแนวทางที่บ่ดีเนาะ ผัวก็อยู่บ่ได้ ทำงานก็บ่มีความสุข แบบมันร้อนๆ ฮนๆ ว่าซั้น ผัวก็กลับมา ผัวก็กลับมาหาเมีย กลับมาเบิ่งว่ามันเป็นจั่งใด มันจริงที่เขาเว้าบ่ แล้วก็กลับมาเนาะ กลับมาเบิ่ง มามันก็จับบ่ได้แล้วนะ พอมาเนาะ เขาก็แบบว่าหยุดซั้นตั่ว พฤติกรรมหยังที่เคยเฮ็ดที่ผิดๆ ที่มันบ่ถูกแม่นบ่ล่ะ ที่เฮ็ดที่เป็นเรื่องบ่ดีแม่นบ่ ลาวก็จับบ่ได้ ลาวก็ ผัวนั่นก็จับบ่ได้ คาหนังคาเขาว่าซั้นเถาะ หลักฐานมันก็บ่มี มันก็เป็นแค่คำเว้า มันก็เป็นแค่คำเว้ากล่าวหา ที่ชาวบ้านเขากล่าวหาเมียลาวจั่งซี้นะ มาลาวก็ถามเมียว่า เออ เจ้าเป็นจริงบ่ เขาเว้าว่าเจ้าเนี่ยคบชู้ชูชายเด้ มีผู้ชายมาส่งไปหั้นไปนี่ บ่ค่อยได้อยู่กับแม่เลยหลังๆ นี่ หลังๆ นี่ ว่าซั้น ผัวก็ถามเมียเนาะ เมียก็ว่า โอ้ย เจ้าอย่าไปเชื่อเขาหลาย เมียก็บอกผัวไปจั่งซั้น ลาวว่า เออ อย่าเชื่อเขาหลาย เจ้าสิเชื่อชาวบ้านหรือเชื่อเมียเจ้าของ ข้อยบ่เคยมีไผ บ่เคยนอกใจ ถ้าว่าข้อยมีก็เอาหลักฐานมาเบิ่ง มันก็แค่คำเว้า เมียก็แก้โตไป บาดนี้มันก็เข้าท่าเนาะ เพราะว่าเมียก็แก้โต คือว่ามันก็ฟังขึ้น เพราะว่าบ่มีหลักฐานนี่ ผัวก็บ่มีหลักฐานสิมายืนยันว่าเมียนั่นได้คบชู้ ได้มีผู้ชายมาส่งมาหา นอกใจจั่งซี้เนาะ ผัวก็จนปัญญา เออ คันว่าจั่งซั้นมันก็คือจั่งคันสิเชื่อคนอื่นหลาย มันก็กลายเป็นว่าบ่ยุติธรรมสำหรับเมียเจ้าของเนาะ ผัวก็เลยว่า เออ ซ่างมันแล้วก็แล้วไป คันว่าจริงก็ให้มันแล้วไปจั่งซี้นะ ผัวก็ว่า เออ คันว่าจั่งซั้นก็ ข้อยคิดแล้วเปลี่ยนใจ คือสิบ่ไปทำงานต่ออีกดอก ผัวว่า บ่ไปทำงานต่อ มามีหยังก็เฮ็ด ก็ทำไปอยู่นำบ้านเฮานี่ล่ะ เพราะว่าหนี้สินก็เบิดแล้ว คันพอจะมีเงินส่วนหนึ่งเป็นก้อนหนึ่งที่แบบว่ามาลงทุน มาสร้างอนาคตต่อไปว่าซั้นเถาะ ผัวก็สอบถามเมียว่า เงินน่ะยังบ่ล่ะ เงินที่ฝากมายังเท่าใดจั่งซี้เนาะ เมียก็แจ้งรายละเอียดไป แต่ว่าเงินก็ยังมีเงินเก็บจั่งซี้ ว่าซั้นเถาะ เพราะว่ามันก็กำลังเริ่มเนาะ เพราะว่าเมียก็เป็นจริงนะ แต่ว่ากำลังเริ่ม บาดนี้ชาวบ้านก็ โอ้ย ประณาม โอ้ย จะแม่นซั่วเนาะ บางคนก็ว่า เมียหั้นนะ สวมเขาให้มีชู้ คบผู้ชาย มันก็ยังกลับมาอยู่นำ มาให้เขาสวมเขา ว่าซั้นเถาะ มันก็หลายคน หลายความคิดมุมมองเนาะ ผู้เขาเห็นเขาก็เว้าว่าซั้นเถาะ แต่ว่ามันก็จนด้วยปัญญาที่ว่าหลักฐานบ่มี มันแค่คำเว้ากล่าวอ้าง หรือใส่ร้ายนั่นนะ ผัวลาวก็ ลาวว่า เออ ซ่างมัน ไหนๆ เฮาก็บ่เห็นด้วยตาเจ้าของเนาะ ก็จะเชื่อคนอื่นหลายมันก็บ่ดี เฮาก็ต้องให้ความยุติธรรมกับเมียนำ ลาวก็มองแบบนี้ ซึ่งลาวกลับมาลาวก็บ่ไปทำงานอีกเลย ลาวก็กลับมาอยู่กับครอบครัวของลาว ซึ่งลาวว่าถ้าไป ถ้ามันจริง ลาวก็บ่อยากเสียเมียไปนั่นล่ะเนาะ ลาวก็ตัดสินใจเลยว่า เออ อยู่กับครอบครัวดีกว่า นี่ล่ะทุกคน ปัญหาครอบครัวของแต่ละคนเนาะ แล้วอีกอย่างหนึ่งคนเฮาน่ะ ถ้าทำผิด ก็บ่มีไผแบบ โอ้ย ข้อยทำผิดเลย ข้อยมีชู้อีหลีตั่ว ข้อยแบบนั้นแบบนี้ บ่มีดอก มันบ่มีไผรับ บ่มีไผรับ ถ้าบ่มีหลักฐานพยานอย่างชัดเจน สมัยซุมื้อนี้ รูปภาพ วิดีโอ ยืนยันชัดเจน ปานนั้นเพิ่นก็ยังแก้ตัวได้เด้ คนบางคน ปลาไหล ลื่นว่าแม่นปลาไหล นั่นแหละ ปัญหาครอบครัวมันก็มีกันทุกคนนั่นล่ะ มันก็อยู่ที่ว่ามันสิมีปัญหาในแนวทางใดแบบใด แต่อันนี้มันสิแตกต่างกันบ่ อันนี้ก็เล่าเพื่อเป็นแนวทางหรือว่าอุทาหรณ์ คติเตือนใจก็ว่าไปเนาะ เรื่องราว แต่ว่าทั้งนี้ทั้งนั้นเราก็ต้องมีความซื่อสัตย์จริงใจต่อกัน ครอบครัวเราถึงจะอยู่กันได้ นั่นล่ะ ความห่างไกลมันก็มีบ้าง หลงผิดมันก็มีบ้าง แต่ว่ามันก็ขึ้นอยู่การตัดสินใจของแต่ละคน ถ้าเกิดว่าเราอยู่ในศีลกินในธรรม มันก็บ่เป็นหยังดอกพี่น้อง อยู่ไกลกันก็บ่เป็นหยัง ที่สุดของที่สุดมันอยู่ที่ใจเฮาเนาะ เอ้า เจอกันคลิปหน้า ขอบคุณทุกการรับชม ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณทุกคอมเมนต์ คือช่วงนี้ก็รู้สึกว่ามีการคอมเมนต์ แล้วก็กดไลค์ กดแชร์ กดซับสไครบ์ให้หลาย ก็ขอบคุณหลายๆ เด้อทุกคนเด้อ ขอบคุณกำลังใจจากพี่ๆ จากอ้ายๆ จากทุกคนที่มาให้กำลังใจเนาะ ก็คอมเมนต์มาคุยกันได้นะคะ คอมเมนต์มาคุยกันได้ ถ้าเกิดว่าอยากให้เปลี่ยนแปลงหรือว่าติชมจั่งใดก็สามารถคอมเมนต์มาคุยกันได้เด้อพี่น้องเด้อ เจอกันคลิปหน้าจ้า กดไลค์ กดแชร์ กดซับสไครบ์ให้เป็นกำลังใจช่องน้อยๆ ของผู้นี้เด้อ สวัสดีค่ะ